హలో అండి, వెల్కమ్ టు మై ఛానల్ హ్యాపీ మామ్. అతను రాత్రంతా దగ్గుతూ అస్సలు సరిగా పడుకోలేదండి పాప. పొద్దునకి చాలా డల్గా అనిపించాడు. జనరల్గా నేను డాక్టర్ ప్రిస్క్రైబ్ చేసిన కఫ్ సిరప్ యూస్ చేశాను, కానీ అది కంట్రోల్ అవ్వలేదు. అలాంటి టైంలో నేను ఎప్పుడు ఈ హోమ్ రెమెడీయే యూస్ చేస్తాను. వీటిని కరక్కాయ దుంప పసుపు కొమ్ము అంటారు. ఇది మీకు మార్కెట్లో ఎక్కడన్నా దొరుకుతుంది, లేదా ఆయుర్వేదిక్ స్టోర్స్లో కూడా దొరుకుతుంది. వాటిని నీట్గా క్లీన్ చేసుకొని మెత్తటి చూర్ణంలా అరగదీసుకోండి. ఓన్లీ కరక్కాయ అయితే పిల్లలకి చాలా వేడి చేస్తుంది. ఈ రెండు కలిపి అరగదీసిన చూర్ణంలో మరిగి చల్లార్చిన నీళ్లు కానీ తల్లి పాలు కానీ వేసి డైల్యూట్ చేయండి. దీనిని పిల్లలకి మీరు పట్టినట్లయితే పిల్లలకి కఫంతో పాటు కడుపులో ఏ ఇన్ఫెక్షన్స్ ఉన్నా కూడా అయితే నోటి ద్వారా లేదంటే మోషన్ ద్వారా బయటకు వచ్చేస్తుంది. ఈ టిప్ అయితే 100% వర్కౌట్ అవుతుంది. ఈ ఇన్ఫర్మేషన్ మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. Thank you.